హరే కృష్ణ అందరికీ ప్రణామాలు. ఎవరన్నా కో-హోస్ట్ ఉన్నారా? మాతాజీ, ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ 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 హరే హరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు అందరికీ. హరే హరే కృష్ణ. కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ అందరికీ. హరే కృష్ణ. ఓకే, హరే కృష్ణ. అందరూ మ్యూట్లో ఉండండి. ఏదైనా నేను క్వశ్చన్ ఏదైనా అడిగినప్పుడు మీరు అన్మ్యూట్ చేసుకుని చెప్పొచ్చు, లేదంటే చాట్ బాక్స్లో మెసేజ్ పెట్టొచ్చు మీరు. అట్లాగే నాది ఏదైనా వాయిస్ బ్రేక్ అయినా కూడా చాట్ బాక్స్లో మెసేజ్ పెట్టండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అందరికీ హరే కృష్ణ. మనము ఈరోజు 3వ అధ్యాయం, భగవద్గీతలో 3వ అధ్యాయం చూస్తాము. మొదటి అధ్యాయంలో మనం ఏం చూసాము? అర్జునుడు యుద్ధ భూమిలో వాళ్ళ యొక్క స్వజనుల్ని అంటే బంధువుల్ని వాళ్ళందరినీ చూసి నేను యుద్ధం చేయలేను అని చెప్పాడు. ఆయన ఏమేం కారణాలు చెప్పాడు? ఎవరైనా అన్మ్యూట్ చేసుకుని చెప్పండి ఒక్కొక్కటి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. అంటే హరే కృష్ణ. ఒక్కొక్కరు చెప్పండి. బంధువులని చంపడం అనేది ఆయన కరుణతో అంటే బాధగా ఉంటది, వద్దు అని చెప్తారు. Yes, ma'am. ఒక కారణం. ఓకే మాతాజీ, చాలు. నెక్స్ట్ ఇంకొకరికి ఇద్దాము. ఇంకొకరు చెప్పండి ఇంకొక హరే కారణం. కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే. అది ఆడవాళ్ళు తన మాంగళ్యాన్ని కోల్పోయడం వల్ల చాలా ప్రాబ్లం అవుతుందని, అట్లాగే తన బంధువులు తాతలు మనవాళ్ళు వాళ్ళందరితో చేయడం తను ఇష్టం లేక, ఒకటి వాళ్ళు ఏం తప్పు చేశారని చెప్పి వాళ్ళని సంహరించాలి అని చెప్పి Yes, ప్రభు. అని హరే కృష్ణ. దయతో ఇంకొకరికి ఇద్దాం ప్రభు, ఇంకొక ఛాన్స్. హరే కృష్ణ. వర్ణ సంకరం. ఒకళ్ళేమో వర్ణ సంకరం చెప్పారు, ఇంకొకళ్ళేమో కరుణ హరే కృష్ణ. భీష్మాచార్యులు గారిని, గురూజీ, ద్రోణాచార్యులు గారిని అలాంటి పెద్దవాళ్ళని, పూజ్యులైన వాళ్ళని సంహరించడం ఎలా అని బాధపడతారు. హరే కృష్ణ. సరైన కారణం అంటే వాళ్ళని బాధపడుతున్నారు. ఓకే, కారణం ఎందుకు అంటే వాళ్ళని చంపడం వల్ల ఏమి కారణం? అది పాపం వస్తుందండి ప్రభుజీ. పాపం. ఎస్, హరి బోల్. నెక్స్ట్ ఇంకొకటి ఉంది. హరే కృష్ణ. హరే తర్వాత కృష్ణ. వచ్చే రాజ్యాన్ని నేను ఏం చేసుకుంటాను అని చెప్తాడు. కులకాంతలు ఎక్కువ మంది మాంగళ్యాన్ని అది కోల్పోతే చెప్పేశారు కూడా మాతాజీ. అది ఒక ప్రభుజీ చెప్పేశారు. ప్రభుజీ బంధువులను చంపి ఆ సుఖం నాకు వద్దు వాళ్ళందరినీ చంపేసిన తర్వాత వచ్చే రాజ్యాన్ని నేను ఏం చేసుకుంటాను అని చెప్పి ఫీల్ అయ్యాను. అంటే సుఖం ఉండదు, ఆనందం ఉండదు అనేది అది కరెక్ట్ డైరెక్ట్ ఆన్సర్. ఎస్, ఓకే. ఇంకా లాస్ట్ కి ఏమన్నారు? 4 కారణాలు చెప్పిన తర్వాత ఇంకోటి ఏం చెప్పారు? రాజ్యము వద్దు, రాజ్యసుఖము వద్దు. రాజ్యము అవతల వారు తప్పు చేసినా సరే నేను ఎందుకు చెయ్యాలి, అలా చేస్తే అది పాపం అవుతుంది కదా అని చెప్పని చెప్తాను. ఎస్ మాతాజీ, కరెక్ట్ ఆన్సర్. కాకపోతే అది పాపంలోకి వచ్చేసింది. మనం 4 కారణాలు చెప్పుకున్నాము. జాలి, పాపము, వర్ణ సంక్రమణం, ఇటువంటివన్నీ ఆల్రెడీ చెప్పుకున్నాము. లాస్ట్ కి ఆయన నేను యుద్ధం చేయలేను అనడానికి ఏం చెప్పారు? నేను ఇంకా తెలుసుకోలేకపోతున్నాను ఏం చేయాలి, ఏం చేయకూడదు అని తెలుసుకోలేకపోతున్నానని లాస్ట్ కి ఆ కారణం చెప్పారన్నమాట. మీరే చెప్పండి కృష్ణ, నేను కన్ఫ్యూజన్ లో ఉన్నాను అని చెప్తారు గురూజీ. ఎస్ మాతాజీ. హరే ఏది మంచో ఏది చెడో తెలుసుకోలేకున్నాను, కన్ఫ్యూజన్ లో ఉన్నాను, మీరేం నాకు బోధించండి, మీరే చెప్పండి, సజెస్ట్ చేయండి అంటారు. ప్రభుజీ వంశానికి వంశచారం నష్టపరచడానికి పిండోద క్రియలు చేయటానికి కూడా ఎవరు ఉండరు
అట్టి అధర్మము పితరులు పతనం అవుతారని చెప్పేసి అనుకుంటారు ప్రభుజీ. ఎస్ మాతాజీ, హరిబోల్. అందరికీ హరిబోల్. చాలా చాలా శ్రద్ధగా వింటున్నారు మీరు అందరూ కూడా. నిన్న మాతాజీ కూడా చాలా బాగా చెప్పే ఉంటారు, ఎందుకంటే చాలా బాగా చెప్తారు మాతాజీ. చెప్పారు గురూజీ. ఎస్ మాతాజీ. హరే కృష్ణ. మళ్ళీ ఏదన్నా అవసరమైతే మీరు అన్మ్యూట్ చేసుకుందరు, కానీ నేను ప్రస్తుతానికి మ్యూట్ చేశాను. అందరికీ హరే కృష్ణ. అలాగే మనకి నిన్న ఇంకొక విషయం కూడా చెప్పారనమాట. అంటే మొదటి అధ్యాయంలో చెప్పింది ఇంతవరకు మనం డిస్కస్ చేశాము. రెండవ అధ్యాయంలో ఆయన భగవంతుడికి శరణాగతి అయిపోయారు. అంటే నేను శిష్యుణ్ణి, మీరు నాకు గురువుగా ఉండి నేను ఏం చేయాలి ఏం చేయకూడదు మీరు నాకు వివరించండి, మీరు నాకు చెప్పండి, ఎందుకంటే నేను తెలుసుకోలేకపోతున్నాను. అనిశ్చయమైన స్థితి. నిశ్చయం అంటే మనకి ఏం చేయాలన్నా ఫుల్ క్లారిటీ ఉన్నట్లు అనమాట. అనిశ్చయం అంటే నాకు తెలియట్లేదు, అసలు నాకు ఏం చేయాలో అర్థం కావట్లేదు అని ఆయన ఇంకా సరెండర్ అయిపోయారు భగవంతుడికి. ఎప్పుడైతే అలా సరెండర్ అయిపోయారో, మీరు మొదటి అధ్యాయం విన్నారు, రెండవ అధ్యాయం కూడా విన్నారు. మీరు మొదటి అధ్యాయంలో కృష్ణ భగవానుడు ఏమీ మాట్లాడలేదు. ఎప్పుడైతే అర్జునుడు రెండు సేనల మధ్యలోకి తీసుకెళ్లి రథాన్ని ఆపమన్నారో, సరే ఆపాను చూడు అని చెప్పారనమాట, అంతే. కానీ ఎప్పుడైతే అర్జునుడు ఇదంతా చెప్తున్నప్పుడు భగవానుడు ఏమి మాట్లాడరు, మొత్తం వింటూ ఉన్నారనమాట. కానీ మనం ఏం చేస్తూ ఉంటాం, ఎవరైనా ఏదైనా చెప్తూ ఉంటే మధ్యలోనే మనం మాట్లాడేస్తూ ఉంటాం అనమాట. అంటే మనం కంట్రోల్ చేసుకోలేము. వాళ్ళు మాట్లాడుతున్నారు, మనం కూడా మాట్లాడాలి, ఇట్లా మాట్లాడేస్తూ ఉంటాం. కానీ భగవానుడు చూడండి ఎంత శ్రద్ధగా విన్నారో, అర్జునుడు చెప్పేది అంతా విన్నారు. ఎందుకు? అర్జునుడు యొక్క బాధ మొత్తం ఆయన మాటల్లో చెప్పనిచ్చారనమాట. ఆయన ఏం చెప్పాలనుకుంటున్నారు, ఆయన పరిస్థితి ఎలా ఉంది, ఇలా మొత్తం కూడా చెప్పే వరకు శ్రద్ధగా విన్నారు భగవానుడు. మనం కూడా అలాగే ఎప్పుడైతే ఎదుటి వాళ్ళు చెప్తూ ఉంటారో, మీరు చెప్తుంటే నేను వినాలి, నేను చెప్తుంటే, అంటే నేను ఎగ్జాంపుల్గా చెప్తున్నాను, అట్లా ఎవరైనా సరే మన ఎదుటి వాళ్ళు చెప్తున్నప్పుడు మనం కూడా వినాలి. అది వినదగిన మాటలు కావు అంటే మనం అప్పుడు అవి వినవలసిన అవసరం లేదు. కానీ అవి మంచిది, లేకపోతే వాళ్ళు ఏదైనా ప్రాబ్లంలో ఉన్నారు, వాళ్ళ యొక్క బాధలు మనకు చెప్తూ ఉన్నప్పుడు మనం విని దానికి మనం ఏమైనా సొల్యూషన్ ఇవ్వగలిగితే ఇవ్వచ్చు అనమాట. అట్లాగే అర్జునుడు కూడా అక్కడ శరణాగతి పొందారు. శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. నేను నీకు శిష్యుణ్ణి, ఇంకా నాకేమీ అర్థం కావట్లేదు, ఓ కృష్ణ నువ్వు ఏది చెప్తే నేను అది చేయాలనుకుంటున్నాను, నాకు సరైన దారి ఏదో నువ్వే చెప్పు అన్నప్పటి నుంచి అప్పుడు భగవంతుడు చెప్పడం మొదలు పెట్టారనమాట. ఓ అర్జున, నువ్వు ఆలోచించిన విషయం గురించి, దుఃఖించదగిన విషయం గురించి ఏదైతే నువ్వు బాగా ఆలోచిస్తున్నావో అక్కడ అసలు అంత ఆలోచించవలసిన అవసరం లేదు. నీ ధర్మాన్ని నువ్వు నిర్వర్తించాలి. ఈ యుద్ధం అంతా కూడా ధర్మయుద్ధం, ఇక్కడ ఇది జరగాలి. కాబట్టి ఆ వర్ణ సంక్రమం అవుతుంది అంటే దానికి చెప్పారనమాట. వేదాలన్నీ కూడా వాటికి ఉన్నతమైనది మనము ధర్మం వైపు నిలబడడం, కాబట్టి వాటిని చేయాలి. పాపము అని అడిగారు, దానికి కూడా ఆన్సర్ ఇచ్చారు. పాపము అంటే నువ్వు ఇప్పుడు ఎప్పుడైతే యుద్ధంలో నువ్వు అధర్మాన్ని నశింపజేయకుండా వెనకడుగు వేస్తావో అప్పుడు నీకు నిజంగా అది పాపం. ఎందుకు అంటే నువ్వు ఆ యుద్ధాన్ని వదిలేసి వెళ్ళిపోతే రేపొద్దున గొప్ప వీరుడు అర్జునుడు అంతటి వాడే పిరికివాళ్లాగా యుద్ధరంగంలో నుంచి పారిపోయాడు. కాబట్టి నేను వెళ్ళిపోతే ఏమవుతున్నారు, అందరూ కూడా వాళ్ళ యొక్క ధర్మాన్ని వదిలేస్తారు. అది నీతో పాటుగా అందరికి పాపం కదా, దానికంటే ఇంకా పాపం ఏముంటుంది అని చెప్పారు. అట్లాగే జాలికి కూడా చెప్పారు కదా, నువ్వు వారి యొక్క ఆత్మ, లోపల ఆత్మ ఉంది, వారి యొక్క పై తొడుగులు అంటే ఆ శరీరాన్ని చూసి జాలి పడుతున్నావు. జాలి పడవలసింది మనం శరీరాల గురించి కాదు, వారి యొక్క ఆత్మకి మనం ఏమి ఇవ్వాలి, వారి ఆత్మని ఎలా శుద్ధిపరచాలి అనేది తెలుసుకోవాలని అక్కడ ఆత్మజ్ఞానం కూడా ఇచ్చారు. అలా ఒక్కొక్కటి చెప్తూ వచ్చారనమాట. అలాగే సుఖం ఉండదు అన్నారు అర్జునుడు, ఆనందం ఉండదన్నారు. కాబట్టి ఒకవేళ నువ్వు ఈ యుద్ధంలో నుంచి పారిపోయిన తర్వాత అందరూ నిన్ను పిరికివాడివని నిన్ను హేళన చేస్తూ ఉంటారు, అప్పుడు నీకు ఆనందం ఉంటుందా చెప్పు? కాబట్టి ఇలాంటివన్నీ భగవంతుడు ఆయన అడిగిన ప్రశ్నలన్నిటికీ కూడా ఒక్కొక్కటి ఆన్సర్ మొత్తం కూడా చెప్పడం జరిగింది రెండవ అధ్యాయంలో. ఒక రకంగా చెప్పాలంటే రెండవ అధ్యాయంతోనే భగవద్గీత అనేది చెప్పడం పూర్తయింది. కానీ ఇంకా అర్జునుడికి వచ్చే ప్రశ్నలు, వాటికి ఇంకా భగవంతుడు వివరణ ఇస్తూ ఈ యొక్క అంశాలనే ఇంకా ఎక్కువగా విశదీకరిస్తూ ఉంటారనమాట. మనం ఒక రకంగా చూస్తే ఈ ఆత్మజ్ఞానం అనేది రెండవ అధ్యాయంలో మాత్రమే ఉంటుంది. తర్వాత అంతా కూడా మనం ఎలా చేయాలి, ఏం చేయాలి, అంటే కర్మ అంటే ఏమిటి, వీటికి సంబంధించి ఉంటుందన్నమాట. కాబట్టి రెండవ అధ్యాయం అనేది చాలా ఉత్తమమైనది, అది మీరు నిన్న వినడం జరిగింది. అలాగే అక్కడ బుద్ధి యోగము, నేహా విక్రమనాశోస్తి స్వల్పమప్యస్య ధర్మస్య, నువ్వు ధర్మం వైపు కొంచెం నువ్వు చేయగలిగితే అది నిన్ను చాలా పెద్ద పాపం నుండి అని రక్షిస్తుందని చెప్పారనమాట. అలాగే అర్జునుడు ఎంత గొప్పవాడు, ఆయన
ఒక పక్షి ఆ చెట్టు మీద ఉంటే అందరూ అక్కడ నీకేం కనపడుతుందని అన్నప్పుడు అందరూ కూడా చెప్తూ ఉంటారు అక్కడ ఆ, అది కనపడుతుంది, ఇది కనపడుతుంది, ఆ చెట్టు కొమ్మలు కనపడుతున్నవి ఏం చెప్తూ ఉంటారు అనమాట. కానీ అర్జునుడు ఏం చెప్తారు, నాకు అక్కడ ఇది ఆ పక్షి పక్షి యొక్క ఆ, కనిపిస్తుంది. అది బాగుంది. అలా పక్షి యొక్క కన్ను కనపడుతుందని చెప్తున్నారు అనమాట. అంత ఏకాగ్రత, అంత గొప్ప ఏకాగ్రత కలిగిన వాడు అర్జునుడు. అలాంటి వాడు నేను నా చెప్పింది ఇంద్రియాలను నేను కంట్రోల్ చేసుకోలేకపోతున్నాను ఓ కేశవ ఓ ఋషికేశ అని ఆయన అడుగుతున్నారు అనమాట. అడిగిన దానికి భగవంతుడు కూడా చెప్పారు, ధ్యాయతో విషయాన్ పుంసః, నువ్వు ఎక్కువ ఒకే విషయం గురించి ఆలోచిస్తూ ఉంటే, దాని గురించి మనం ఎక్కువ ఏదైనా ఒక విషయం గురించి ఆలోచిస్తూ ఉంటే అది మనకి కామంలాగా తయారవుతుంది. అది మనం తర్వాత కోరిక అవుతుంది. ఆ కోరిక తీరకపోతే కోపం వస్తుంది. కోపం మరీ ఎక్కువ అయిపోతే క్రోధంగా అవుతుంది. దానివల్ల మన బుద్ధి నశించిపోతుంది. దానివల్ల మనకి మతిమరుపు వచ్చేస్తుంది, జ్ఞాపక శక్తి తగ్గిపోతుంది. ఇదంతా జరిగి మనకి లాస్ట్కి ఏమవుతాం, పతనం చెందుతాం. ఇది కూడా చెప్పారనమాట. ఇలా చెప్తూ చెప్తూ లాస్ట్కి భగవంతుడు 2వ అధ్యాయాన్ని, ఎప్పుడైతే నువ్వు ఈ భౌతిక జగత్తులో ఉంటూ కూడా ఏషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా శ్యామంత కాలేపి బ్రహ్మ నిర్వహణం ఉచ్యతి, నువ్వు ఆ యొక్క నిర్వాణ స్థితికి, బ్రహ్మ నిర్వాణ స్థితికి నువ్వు చేరుకోవాలి అని చెప్పడం జరిగింది. ఆ 2వ అధ్యాయం అదంతా విన్న తర్వాత అర్జునుడు మళ్ళీ ఏం అడగబోతున్నారు, భగవంతుడు ఏం చెప్పబోతున్నారు అనేది మనం ఈ రోజుటి అధ్యాయంలో చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. ఓకే అండి, యూట్యూబ్ లైవ్ నేను ఆల్రెడీ పెట్టాను. అయిపోయిన తర్వాత మీకు యూట్యూబ్ లింక్ కూడా మీకు పోస్ట్ చేశారు గ్రూప్లో. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం బెంగళూరు కర్ణాటక వారి తరపున భగవద్గీత 18 రోజుల అవగాహన క్లాసుల్లో మీ అందరికీ కూడా స్వాగతం. ముందుగా గురు ప్రణామాలు చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగర రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహ గణలలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాదే పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा. हरे कृष्ण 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 हरे हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे. हरे राम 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 हरे हरे. మీ అందరూ కూడా ఆశీర్వదించండి. సరైన టైంలో సరైన వాక్యాలు వచ్చేలాగా ఎటువంటి ఇబ్బంది కలగకుండా క్లాస్ జరగాలి. హరే కృష్ణ అందరికీ. ఈరోజు మనం చూడబోయేది 3వ అధ్యాయం కర్మయోగము. అందరూ కూడా మ్యూట్ లో ఉండండి. ఏదైనా డౌట్ వస్తే, ఏదైనా క్వశ్చన్ చేస్తే మీరు ఆన్సర్ చెప్తారని నేను మీకు అన్మ్యూట్ ఆప్షన్ ఇచ్చాను. మీరు ఏదైనా అడిగినప్పుడు మాత్రం అన్మ్యూట్ చేసుకోండి. మిగతా వాళ్ళందరూ మ్యూట్ లో ఉండండి. హరే కృష్ణ. అట్లా 2వ అధ్యాయం విన్న తర్వాత ఇప్పుడు అర్జునుడు మళ్ళీ అడుగుతున్నారనమాట. అర్జున ఉవాచ ధ్యాయసి చేత్ కర్మణస్తే మత బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవ మే తదేకం వద నిశ్చిత్య ఏన శ్రేయోహమాప్నుయాం. ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మ కంటే బుద్ధియే మంచిదని నీవు భావించినచో నన్ను ఎందుకు ఈ ఘోరమైన యుద్ధం నందు వినియోగింపగోరుతున్నావు?
నీ ఉపదేశంతో నా బుద్ధి అయోమయంలో పడిపోయింది. దేని వలన అయితే నాకు అత్యుత్తమ శ్రేయస్సు కలుగుతుందో దయచేసి ఆ ఒక్క మార్గాన్ని నిశ్చయంగా ఉపదేశించండి. అంటే అర్జునుడికి ఒక సందేహం వచ్చిందనమాట. కర్మ సన్యాసం చేయాలా, కర్మ యోగం చేయాలా? కర్మ సన్యాసం అంటే ఏ పని చేయకుండా అంటే ఒక కర్మను సన్యాసం చేయడం అనమాట. అది చెయ్యాలా, లేకపోతే కర్మ చెయ్యాలా? మరి కర్మ కంటే బుద్ధే మంచిదని చెప్పావు కదా. అంటే బుద్ధి యోగం గురించి చెప్పారు కదా అర్జునుడు నిన్న మీరు కొన్ని శ్లోకాల్లో బుద్ధి యోగం గొప్పది, ఆ కర్మ ఫలితాన్ని వదిలేసేమని చెప్పారు, అంతేగాని కర్మను వదలమని చెప్పలేదు. కానీ అర్జునుడు కొంత ఇంకో రకంగా అడుగుతున్నారనమాట. నేను కర్మను వదిలేసేయాలా, లేకపోతే అసలు కర్మ చేస్తూ కర్మ యోగము ముఖ్యమా, కర్మ సన్యాసం ముఖ్యమా అన్నట్లుగా అడుగుతున్నారు. ఎందుకు? నా బుద్ధి అయోమయంలో పడిపోయింది. కాబట్టి ఈ రెండిట్లో కూడా హరే కృష్ణ, ఈ రెండిట్లో కూడా నాకు ఏది ఉత్తమమైనదో మీరు చెప్పండి అని ఆయన అడగడం జరుగుతుంది. ఎందుకు? ఆయన నువ్వు ఆత్మవని చెప్పారు కాబట్టి ఈ దేహంతో పనేం లేదేమో అనుకున్నారు అర్జునుడు. అలాగే దేహంతో కర్మ చేయాల్సిన అవసరం లేదేమో, నేను ఎలాగో ఆత్మను కాబట్టి ఏమి చేయకుండా ఉంటే నేను భగవంతుని చేరుకోవచ్చేమో, ఇట్లా కొంత కన్ఫ్యూజ్ అయ్యారనమాట. కాబట్టి మొత్తం అంతా కూడా ఈ త్రిగుణాలతోనే, త్రైగుణ్య విషయావేద నిస్త్రైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్యసత్వస్తో నిర్యోగక్షేమ అని భగవంతుడు చెప్పారు కదా. కాబట్టి ఈ త్రిగుణాలతోనే మొత్తం జరుగుతూ ఉంది ఈ భౌతిక జగత్తులో. అంటే మనం ఏ గుణంలో అయితే ఉంటామో, అంటే మనకి ఇప్పుడు ఏదన్నా మట్టి ఒక నీరు వెళ్ళిపోయి ఒక మట్టిలో పడితే ఆ మట్టికి ఉన్న కలర్ నీరుకి, అంటే ఆ నీరు ఆ కలర్లోకి మారిపోతుంది అనమాట. అలాగే మనం ఏ గుణంలో అయితే ఉంటూ ఉంటామో మనం అలా మారిపోతూ ఉంటాము. కాబట్టి ఈ త్రిగుణాల వల్లనే ఇదంతా జరుగుతుంది కదా. మరి ఆత్మ ఏమీ చేయకుండా ఉంటే సరిపోతుంది కదా. నన్ను ఆత్మని ఏమీ చేయలేవు, ఆత్మ మరణించదు, ఆత్మ పుట్టదు, ఇదంతా చెప్పావు కదా. కాబట్టి ఇంకా ఏం చేయకుండా ఉంటే సరిపోతుంది కదా అన్నట్లుగా ఆయన అనుకున్నారనమాట. కాబట్టి ఇదంతా కూడా ఎట్లా నేను అర్థం చేసుకోవాలి, నాకు ఇంకొంచెం క్లారిటీ మీరు చెప్పారు కానీ ఇంకా క్లారిటీగా ఉండాలి అన్నట్లుగా ఆయన అడుగుతున్నారు. ఎందుకు అంటే మనం చూస్తూ ఉంటాము, పిల్లలు ఎవరితో అయితే ఎక్కువగా తిరుగుతూ ఉంటారో వాళ్ళ యొక్క బుద్ధులు అంటే వీళ్ళకి కూడా ఆటోమేటిక్గా వచ్చేస్తూ ఉంటాయి. ఎలా అయితే వాళ్ళు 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 మాట్లాడే మాట తీరు అట్లా మారిపోతూ ఉంటుంది అనమాట వాళ్ళ ఫ్రెండ్షిప్ వల్ల. అట్లాగే మనం కూడా ఏ గుణంలో, అంటే ఈ భౌతిక జగత్తులోకి మనం రావడం వల్ల మనం కూడా ఈ యొక్క భౌతిక బంధంలో చిక్కుబడిపోయి ఉంటాము. వాటి యొక్క ప్రభావం మన మీద పడి మనం కూడా అట్లా మారిపోతూ ఉంటాం. ఉదాహరణకి ఒక బట్టల షాప్ యజమాని ఉన్నాడనమాట. ఆయన చాలా బాగా సంపాదించాడు. అయితే ఒకరోజు ఇంకా పిల్లలు వాళ్ళందరూ బాగా సెటిల్ అయిపోయారు. పిల్లలందరూ అనుకున్నారు ఈయన చాలా ముసలివాడైపోయాడు, మరణం సమయం కూడా దగ్గరకు వచ్చింది. కానీ ఇంకా ఈయనకేంటి సంపాదించాలి, కోరికలు ఇవన్నీ, అంటే ఇంకా ఇంకా బాగా సంపాదించాలి, ఇంకా బాగా అందరినీ సెటిల్ చేయాలనే ఆలోచనలో ఉన్నాడు. సరే ఇది ఆయన నుంచి మనం తీసేద్దాము, లాస్ట్ రోజుల్లో అయినా కొంచెం దైవస్మరణ, భగవంతుని నామస్మరణ ఇట్లా చేపిస్తే ఆయన కొంత కొంత స్వర్గానికో లేకపోతే మంచి ఉన్నత లోకాలకో వెళ్తాడు కదా అని వాళ్ళ పిల్లలు ఆలోచించారు. ఇంకా ఈయన ఏం చేశారంటే కాశీ అటువైపు తీసుకెళ్లారనమాట. తీసుకెళ్ళిన తర్వాత అక్కడ ఒక కాశీలో మణికర్ణిక ఘాట్ అని ఉంటుంది. అంటే అన్ని ప్లేసులు తిప్పుతూ మణికర్ణిక ఘాట్ కూడా తీసుకెళ్లారు. మీ అందరికి కూడా తెలుసు కదా, అక్కడ ఎప్పుడు కూడా శవాలు అనేవి దహనం చేస్తూ ఉంటారు. అక్కడ కూడా తీసుకెళ్లారనమాట ఆయన్ని. అక్కడ కూడా తీసుకెళ్లారనమాట ఆయన్ని. తీసుకెళ్తే ఆయన అవంతా చూశారు. చూసి అయ్యో నేను ఇన్నాళ్ళు ఎంత పొరపాటు చేశానని బాధపడిపోతున్నారు అనమాట ఆయన. అప్పుడు వాళ్ళ పిల్లలు అనుకున్నారు, అమ్మయ్య మనం తీసుకొచ్చిన పని అయ్యింది, నాన్నగారు మంచి ఒక స్పష్టతకు వచ్చారు, ఇన్ని రోజులు చేసింది ఇంత అవసరం లేదు, పోయే ముందు ఏం తీసుకెళ్తారు ఇట్లా ఏదో అంటారు అనుకున్నారనమాట వాళ్ళందరూ కూడా. కానీ ఆయన ఒకసారి ఏమన్నారంటే, నేను ఇన్నాళ్ళు బట్టల వ్యాపారం చేశాను కానీ కట్టెల వ్యాపారం చేసి ఉంటే ఎంత బాగుండేది, అరే ఇక్కడ ఎన్ని కట్టెలు కాలిపోతూ ఉన్నాయి, ఎంత లాభాన్ని సంపాదించేవాడిని, నేను ఇంకా సంపాదించేవాడిని కదా అన్నాడు అనమాట. అంటే ఆయన యొక్క మనస్తత్వం చూడండి అట్లా ఉంటుంది ఒక్కొక్కరిది. కాబట్టి మనం కూడా ఈ యొక్క త్రిగుణాల ప్రభావం మన మీద ఉండటం వల్ల కొంతకాలం సత్వగుణంలో లాగా, కొంతకాలం రజోగుణంలో, ఒక్కొక్క సమయం తమో గుణంలో బద్ధకంగా అట్లా ఉంటూ ఉంటాం అనమాట. కాబట్టి భగవంతుడు అక్కడ చెప్పారు కదా ఈ 3 గుణాల ద్వారా జరుగుతూ ఉంటాయని. కాబట్టి నేను ఆత్మస్వరూపుణ్ణి, కాబట్టి నేను ఈ కర్మలు చేయకుండా ఉంటే నాకు ఇంకా మంచిది కదా అన్నట్లుగా ఆయన అనుకున్నారు. ఇప్పుడు భగవంతుడు ఆయన అడిగిన దానికి చెప్తున్నారు. శ్రీ భగవానువాచ
లోకేస్మిన్ ద్విధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. శ్రీ భగవానుడు పలికెను, పాపరహితుడైన ఓ అర్జున, ఆత్మానుభూతిని ప్రయత్నించు మానవులు 2 రకములని ఇంతకు ముందే చెప్పి తిని. ఒకరు దానిని జ్ఞానంతో కూడిన తాత్విక కల్పన ద్వారా, మరొకరు భక్తి యోగము ద్వారా దానిని అర్థం చేసుకుంటారు. నువ్వు పాపరహితుడివి అర్జున, నువ్వు ఎప్పుడు కూడా పాపాలనేవి చేయలేదు. అంతటి గొప్పవాడు అర్జునుడు. కాబట్టి ఆత్మానుభూతిని పొందే మానవులు 2 రకాలు. ఒకళ్ళేమో జ్ఞానంతో అంటే అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు, జ్ఞానాన్ని పరిశీలిస్తూ ఉంటారు, జ్ఞానాన్ని తెలుసుకోవడానికి ఆ యొక్క సాధన చేస్తూ ఉంటారు అనమాట. ఇంకొకళ్ళేమో భక్తి చేస్తూ ఉంటారు. వీళ్ళు ఎవరైనా కూడా అర్థం చేసుకోవచ్చు అన్నట్లుగా భగవంతుడు చెప్తున్నారు. న కర్మణామన ఆరంభాత్ నైష్కర్మ్యం పురుషోష్ణుతే నచ సన్యసన దేవా సిద్ధిం సమధిగచ్చతి. కేవలం కర్మలు చేయనంత మాత్రాన మనిషి కర్మబంధాలకు దూరంగా ఉండలేడు. అదేవిధంగా కేవలం కర్మ సన్యాసం కూడా పూర్ణత్వం లభించదు. అంటే మనం కర్మలు చేయకుండా, అసలు మనం కర్మలు చేయకుండానే ఉండలేము. మనం చేసే కళ్ళు ఆర్పడము, లేకపోతే చేతులు ఏవో ఒకటి, లేకపోతే ఇప్పుడు కళ్ళు మంట పుడితే కళ్ళు ఇట్లా, అది కూడా ఒక కర్మ అనమాట. కళ్ళు ఆర్పడము, కళ్ళు తెరవడము, లేకపోతే పడుకోవడము, ఇదంతా కూడా కర్మల కిందకే వస్తుంది. కాబట్టి ఏ కర్మ చేయకుండా ఉండలేడు. కాబట్టి కర్మ బంధాలకు కూడా మనం దూరంగా ఉండలేము. అది ఎలా, మనం ఏ కర్మ చేయాలి, ఏ కర్మ చేయకూడదు అనేది తెలుసుకుంటూ ఉండాలి. నహి కశ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మకృత్ కార్యతే హ్యవశః కర్మ సర్వ ప్రకృతిజైర్గుణై. ప్రతి ఒక్కడు ప్రకృతి గుణాల ప్రభావాలకు లోనై అవశుడై కర్మలు చేస్తూనే ఉంటాడు. కర్మలు చేయకుండా ఎవడు ఒక క్షణం కూడా ఉండలేడు. ఏదో ఒకటి, కొందరు భక్తి చేస్తూ ఉంటారు, కొందరు పూజలు చేస్తూ ఉంటారు, కొందరు తింటూ ఉంటారు, కొందరేమో వేరే వాళ్ళని హింసిస్తూ ఉంటారు. ఇట్లా ఏదో ఒక కర్మ చేస్తూనే ఉంటారు. ఒక క్షణం కూడా, అంటే కన్ను మూసినా తెరిచినా అది కూడా కర్మే. కాబట్టి మనం ఎనీ టైం ఏదో ఒక కర్మ చేస్తూనే ఉంటాము. కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచారస్స ఉచ్యతే. కర్మేంద్రియములను అదుపులో ఉంచిన మనసులో మాత్రం ఇంద్రియ విషయములపైనే ఆలోచన చేస్తూ ఉండేవాడు తనని తానే మోసం చేసుకునే మిథ్యాచారి అనబడతాడు. అంటే ఇంద్రియాలు ఉన్నాయి కదా, మన సెన్సెస్, వీటిని నియంత్రిద్దాము అనుకోవడం చాలా కఠినం అనమాట. మనం అంటే కొంతమంది కనిపిస్తూ ఉంటారు, అరే వీడు చూడు ఎంత సాత్వికంగా ఉన్నాడో, లేకపోతే ఆయన యొక్క ఇంద్రియాలని నిగ్రహించి ఉన్నాడు అని. కానీ అతనికి తెలుసు అది అతని ఇంద్రియాలు నిగ్రహించబడ్డాయా లేదా అని. ఎందుకు, మనకి పైకి అట్లా కనిపిస్తూ ఉండొచ్చు అతను, కానీ అతని యొక్క ఇంద్రియాల యొక్క కోరికలను అతను తీర్చుకుంటూ ఉన్నాడేమో, అది మనకి కనపడదు, మనకి తెలియదు. మనసులో ఆలోచించినా కూడా వాటి మీద ఆయనకి ఆ ధ్యాస పోనట్లే. కాబట్టి అటువంటి దాన్ని ఏమంటున్నారు, కపట వైరాగ్యం. కాబట్టి అటువంటి వాళ్ళని ఏమంటారు, వాళ్ళే మోసం చేసుకుంటూ ఉన్నట్టు అనమాట. అటువంటి వాళ్ళని మిథ్యాచారి అంటారు. ఉదాహరణకి ఇక్కడ మనం ఈ పిక్చర్లో చూడండి, ఆయన ఒక రకంగా చెప్పాలంటే అన్నీ వదిలేసి బయటకు వచ్చేసిన ఆయన అట్లా కనపడుతున్నారు, కానీ ఒక చేతిలో సిగరెట్, అలాగే ఫోన్, అంటే ఎవరితోనో ఫోన్ చేసి మాట్లాడుతున్నారు. ఇంకా ఆ యొక్క ధ్యాస అనేది పోలేదు, ఇంకా సిగరెట్ మీద వ్యామోహం అనేది పోలేదు, ఆ వ్యసనం అని పోలేదు. కానీ బయటికి మాత్రం ఒకవేళ ఆ చేతిలో అది ఇది లేకపోతే ఎలా ఉంటారు, ఒక సన్యాసి లాగా కనిపిస్తూ ఉంటారు. ఇటువంటి వాళ్ళని ప్రభుజీ మిథ్యాచారి. మాతాజీ ఏమైనా డౌట్ ఉంటే లాస్ట్ లో చూద్దాము. సరే సరే హరే కృష్ణ మాతాజీ. అలాగే మనము చూస్తాము, విశ్వామిత్రుడు కూడా ధ్యానం చేయడానికి వెళ్తారు, తపస్సు బ్రహ్మర్షి కావాలని. కానీ ఆఖరికి మేనకా వచ్చేసరికి ఆయన యొక్క ఇంద్రియాలను కంట్రోల్ చేసుకోలేక ఆయన ఆ తపస్సుని భగ్నం అయిపోతుంది, మళ్ళీ తపస్సు అట్లా. ఒక్కొక్కసారి ఏంటంటే మన ఇంద్రియాలు మన వశంలో ఉండవు. అందుకే నేను మీరు ఎగ్జాంపుల్ చూశారు కదా, తాబేలు ఎలా అయితే తనకి కష్టం వచ్చేస్తుంది అన్నప్పుడు ఆ యొక్క పైన కుండలాగా ఉండేదాన్ని, ఆ ఇంద్రియాలన్నింటినీ కూడా లోపల దాచేసుకుంటుంది అనమాట. ఆ అపాయం తప్పిపోయింది అన్నప్పుడు తన యొక్క ఇంద్రియాలని బయటికి తీస్తుంది. అంటే మనం కూడా అవసరమైనప్పుడు మాత్రమే మన ఇంద్రియాలని ఉపయోగించాలి. నిజమైన వైరాగ్యం అనేది ఏంటి, ఇందాక కపట వైరాగ్యం చూసాం కదా. యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియ కర్మయోగం అసక్తస్స విశిష్యతే.
ఓ అర్జున, మరొక పక్క శ్రద్ధావంతులు మనస్సుతో కర్మేంద్రియములను అదుపు చేసి ఫలాపేక్ష లేకుండా కర్మయోగమును ప్రారంభిస్తే నిజంగా ఎంతో శ్రేష్ఠులవుతారు. అంటే మనం ఒక ఒక మొదటి అడుగు అనేది వేయాలి. మనం మనసుతో గనక మన ఇంద్రియాలని అదుపు చేసేయడానికి మనం ప్రయత్నం చేయాలి. అక్కడే నిజమైన కర్మయోగం అనేది మొదలవుతుంది. నిజమైన కర్మయోగం ఏమిటి? మనము మన యొక్క కర్మను చేస్తూ ఉండాలి. ఫలితాన్ని అది దానివల్ల ఇంత లాభం వస్తుందా, ఎంత నష్టం వస్తుందా అనే అటువంటి లెక్కలు వేసుకోకూడదన్నమాట. అది ఒక మన కర్తవ్యం కాబట్టి మనం చేస్తూ వెళ్ళాలి. ఇక్కడ చూడండి, ఈయన జగన్నాథ రథయాత్ర అప్పుడు ఆ యొక్క చీపురుతో ఊడుస్తూ ఉంటారనమాట. ఆ ప్రాంతానికి చెందిన ఒక రాజు అనమాట, ఈయన గొప్ప రాజు. కానీ ఎప్పుడైతే భగవంతుడి యొక్క రథయాత్ర జరుగుతూ ఉంటుందో ఆయన స్వయంగా చీపురు పట్టుకుని ఆ యొక్క రోడ్డు అంతటిని కూడా ఊడుస్తూ ఉంటారనమాట. నియతం కురు కర్మత్వం కర్మ జ్యాయో హ్యకర్మణః శరీరయాత్రాపి చ తే న ప్రసిద్ధేద కర్మణః. నీ కర్తవ్య కర్మను నీవు చేయవలసిందే. ఎందుకంటే ఆ విధంగా చేయడం కర్మలు విడిచిపెట్టడం కంటే ఉత్తమమైనది. కర్మలు చేయకుండా మనిషి తన దేహాన్నైనా పోషించలేడు. సపోజ్ ఒక జడ్జి ఉన్నాడు అనుకోండి, ఆ జడ్జి ఏం చేస్తాడు? ఖైదీకి, అంటే ఎవరైతే ఒక హత్య చేయడము, ఒక ఏదన్నా చేయకూడని పనులు చేయడము, వాళ్ళకి శిక్ష వేయాలి కదా. శిక్ష విధించకపోతే వాళ్ళకి ఆ యొక్క తెలివి అనేది రాదు. అంటే నేను తప్పు చేశాను కాబట్టి నాకు శిక్ష వచ్చింది అనేది తెలియకుండా పోతుంది వాళ్ళకి. వాళ్ళు అదే పదే పదే తప్పులు చేసుకుంటూ పోతూ ఉంటారు. కాబట్టి జడ్జి ఏం చేస్తాడు? వాళ్ళకి మరణశిక్ష, యావజ్జీవ కారాగార శిక్ష ఏదో విధిస్తారనమాట. అందువల్ల ఆయనకి జడ్జికి ఏమన్నా పాపం వస్తుందా? రాదు. ఎందుకంటే అది ఆయన కర్తవ్యం. కాబట్టి అందులో ఆయన స్వార్థం కానీ అటువంటివి ఏమీ ఉండవు. అలాగే కర్మలు చేయకుండా మనిషి తన దేహాన్ని అయినా కూడా పోషించలేడు. యజ్ఞార్థాత్ కర్మణో అన్యత్ర లోకోయం కర్మబంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. అంటే నిజంగా మనం చేసే కర్మలు ఎలా ఉండాలనేది ఇక్కడ చెప్తున్నారు. విష్ణువు కొరకు యజ్ఞ రూపంలో చేసే కర్మను చేయాలి. లేనిచో ఈ భౌతిక జగత్తులో కర్మ బంధకారకం అవుతుంది. అందుకే లోకోయం కర్మబంధనః. మనం ఏం చేసినా కూడా విష్ణు కొరకు గనక యజ్ఞ రూపంలో చెయ్యకపోతే అది బంధనం అయిపోతుంది. అందుకే ఓ కుంతీ కుమారుడా, నీకు నిర్దేశించబడిన విధులను వాటి ఫలితములపై ఆసక్తి లేకుండా విష్ణు తృప్తి కోసం నిర్వర్తించుము. అంటే మన విద్యుక్త ధర్మాలను, మన కర్తవ్యాలను మనం నిర్వర్తించవలసిందే. అంటే మనం చేసే కర్మ యజ్ఞం, అందుకే ఇక్కడ యజ్ఞ రూపంలో చేసే కర్మని చెప్తున్నారు. అది విష్ణువుకి సమర్పించాలి. అది మంచిది కావచ్చు, చెడు కావచ్చు. అలా విష్ణువుకి సమర్పించకుండా చేస్తే మనకి కర్మ బంధనం అనేది ఉంటుంది. ఎందుకు అంటే మనం కర్మ చేస్తూ ఉంటాం, వేదాల్లో చెప్పబడినట్లుగా కర్మలు చేస్తూ ఉంటాం. దానివల్ల మనకి అది మంచిదే, అంటే దానివల్ల పుణ్యం అనేది వస్తుంది. కానీ దానికి కూడా బంధనం అనేది ఉంటుంది. అలా కాకుండా చేయకూడని కర్మలు చేస్తూ ఉంటాం, దానికి పాపం అనేది వస్తూ ఉంటుంది. అది కూడా ప్రమాదకరమే. కాబట్టి మనము ఏం చేసినా కూడా భగవంతుని ప్రీత్యర్థం చేస్తే మనకి కర్మబంధనం అనేది ఉండదు. అందుకే మనం చాలామంది అనుకుంటాము, ఆ పుణ్యం చేశాను, అంతకుముందు ఏదో పాపం చేసి ఉంటాను, రెండింటికి సరిపోయింది అని. కానీ అట్లా ఉండదన్నమాట. మనం చేసే పుణ్యకర్మకి మనం ఆ యొక్క ఫలితాన్ని అనుభవించాలి. పాపకర్మ చేస్తే దానికి కూడా ఫలితాన్ని అనుభవించాలి. ఎగ్జాంపుల్గా మనం ఒక బిచ్చగాడికి రోడ్డు మీద కనపడితే ఏదో దానం ఇస్తాము, ఏదో దాన్ని సహాయం చేసి పుణ్యం చేశాం కదా అనుకుంటాము. కానీ ఆ పుణ్యానికి మనం ఏదో ఒక ఫలితాన్ని అనుభవించాలి. ఉదాహరణకి అతను వచ్చే జన్మలో మనకి ఇచ్చే స్టేజ్లో ఉండొచ్చు, మనం అతని దగ్గర తీసుకునే స్టేజ్లో ఉండొచ్చు, అలా అనమాట. అందుకే మనకి కర్మ, వికర్మ, అకర్మ అని 3 రకాలుగా కర్మలు అనేవి ఉంటాయి. అకర్మ అంటే మనం ఏం చేసినా కూడా భగవంతుని ప్రీత్యర్థం చేయడం. అందుకే మనకి చెప్తూ ఉంటారు కదా, ఎవ్రీ యాక్షన్ దిస్ వరల్డ్ హ్యాస్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్. అంటే ప్రతి చర్యకి కూడా అంతే ఫోర్స్తో, అంటే ఈక్వల్గా ప్రతిచర్య అనేది ఉంటుంది. కానీ అకర్మకి, భగవంతుని యొక్క కార్యంలో ఆ బంధనం అనేది ఉండదు. ఉదాహరణకి మనం చూస్తాము, హనుమంతుడు ఏం చేశారు? లంకకి వెళ్ళారు. లంకకి వెళ్ళి ఆయన తోకకి నిప్పంటించగానే ఆ లంక మొత్తం దాదాపుగా సగం లంకని ఆయన దహనం చేశారు. ఆఖరికి మళ్ళీ ఆయన అంత లంక దహనం జరిగిన తర్వాత కూడా మళ్ళీ ఇంకొకసారి లంకకి వెళ్ళినప్పుడు కూడా ఆ రావణాసుడి యొక్క అహం ఎప్పుడైతే చెప్తా ఉంటారనమాట. ఆయన ఎప్పుడు కూడా రాముడు చాలా గొప్పవాడు, రాముడు దేవుడు, ఆయన యొక్క భార్యను మీరు ఇలా తీసుకురావడం
పాపం అని కూడా చెప్తే ఆయన వినిపించుకోరనమాట. కాబట్టి భగవంతుని యొక్క కార్యంలో ఆయన చేసిన లంకా దహనం అనేది మంచిదా చెడ్డదా? ఆయనకి దానికి బంధనం ఉంటుందా? దానివల్ల ఆయనకి ఏమన్నా పాపం కానీ అదేమన్నా ఉంటుందా? ఉండదండి. ఉండదు స్వామి. భగవంతుడు పూర్తి చేశాడు కాబట్టి ఉండదు ప్రభుజీ. ఉండదు. మరి దుర్యోధనుడు, ఇప్పుడు దుర్యోధనుడు చూస్తే మనం ఆ పాండవుల్ని అలాగే కుంతీదేవిని వాళ్ళందరినీ కూడా ఆ లకాగ్రహానికి పంపించారు. లకాగ్రహానికి పంపించి అక్కడ ఏం చేశారు? ఆ లకాగ్రహాన్ని తగలబెట్టించారు అనమాట, కావాలని తగలబెట్టారు. చేయించారు. మరి అక్కడ అది దైవ కార్యమా? కాదు. దైవ కార్యం అలా కాదు గురుజీ. అటువంటి పనులు చేశారు కాదు కాబట్టి, గురుజీ. అధర్మం. అటువంటి పనులు చేశారు కాబట్టి ఆయన్ని మనము ఫస్ట్ అధ్యాయంలో చూసాము. అతన్ని ఏమన్నారు? ఆతతాయి అన్నారు. అటువంటి పనులు చేశారు. కాబట్టి హనుమంతుడేమో భగవంతుడి కార్యంలో ఇద్దరు కూడా తగలబెట్టారు, కానీ అక్కడేమో భగవంతుడి యొక్క కర్మలో భగవంతుని యొక్క ప్రీత్యర్థమై చేశారు. ఇక్కడేమో ఆయన యొక్క స్వార్థం కోసం, ఆయన యొక్క ఇంద్రియాల తృప్తి కోసం చేసుకున్నారు దుర్యోధనుడు అనమాట. ఇలా మనం చూడొచ్చు. సహయజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యధ్వం ఏషవోస్తిష్ట కామధుక్. సృష్టి ఆరంభమున సర్వజీవులకు ప్రభువైన వాడు మానవులను, దేవతలను విష్ణుపరమైన యజ్ఞములతో సహా సృష్టించి ఈ జగత్తుకు పంపి, ఈ యజ్ఞములచే మీరు సంపన్నులు కండి, వీని ఆచరణము మీ సుఖజీవనముకు మరియు బంధ విముక్తికి కావలసిన సర్వమును ప్రసాదిస్తుంది అని ఆశీర్వదించారు. సర్వజీవులకి ప్రభు అయిన వాడు మానవుల్ని, దేవతల్ని అలా ఈ యజ్ఞాలని సృష్టించి, మనం యజ్ఞాలు చేస్తూ ఉంటే దేవతలు మనకి వాటికి సంబంధించిన ఫలితాలని ఇస్తూ ఉంటే మనం వాటిని మన యొక్క జీవనంలో మనం వాటిని అనుభవిస్తూ మనం సుఖంగా జీవించడానికి భగవంతుడు ఈ యొక్క సిస్టమ్ అంతా క్రియేట్ చేయడం జరిగింది. ఇష్టాన్ భోగాన్ హివో దేవాన్ భావయతానేన తే దేవా భావయంతు వః పరస్పరం భావయంతః శ్రేయ పరమవాప్స్యథ. యజ్ఞములచే ప్రసన్నులై దేవతలు కూడా మీకు ప్రీతిని కలిగిస్తారు. ఆ విధంగా మానవులు, దేవతల మధ్య పరస్పర సహకారంతో అందరికీ శ్రేయస్సు కలుగుతుంది. ఇష్టాన్ భోగాన్ హివో దేవ దాస్యంతే యజ్ఞ భావితాః తై దత్తాన ప్రదాయైభ్యో యో భుంక్తేస్తేన ఏవ సహా. యజ్ఞములు చేయటం వలన తృప్తి చెందిన దేవతలు జీవిత నిర్వహణకు అవసరమైన అన్నింటినీ ప్రసాదిస్తారు. తమకు ఇవ్వబడిన దానిని తిరిగి నివేదించకుండా తామే అనుభవించేవారు నిజానికి దొంగలే. అందుకే ఇక్కడ చెప్తున్నారు యో భుంక్తేస్తేన ఏవ సహా. అంటే మనం యజ్ఞాలు చేస్తూ ఆ యొక్క దేవతలని ప్రీతి చేస్తూ ఉండాలి. లేకపోతే మనం ఆ యొక్క అంటే వాళ్ళు ఇస్తున్నారు, మనం మన యొక్క ఇంద్రియ తృప్తి కోసం చేస్తూ ఉంటే అటువంటి చేసేవాళ్ళు దొంగలు. కాబట్టి మనం భగవంతుడి కోసం యజ్ఞాలని చేస్తూ ఉండాలి. లేకపోతే దానికి కూడా మనం కర్మ బంధనం అనేది తీసుకోవాల్సి ఉంటుంది. యజ్ఞశిష్టాశిన సంతో ముచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వఘం పాప ఏ పచంత్యాత్మ కారణాత్. మొదట యజ్ఞంలో నివేదించిన ఆహారమునే భుజించే భగవంతుని భక్తులు అన్ని రకాల పాపాల నుండి విముక్తి పొందుతారు. మనం చాలా మందిని చూస్తాం. ఇప్పుడు మనం ఒక మందిరంకి వెళ్ళామనుకోండి, మందిరంకి వెళ్తే ఏం చేస్తారు? అక్కడ ఉన్న వాళ్ళు చేసిన భోగం అంతా కూడా ముందు నైవేద్యంగా భగవంతునికి అర్పిస్తారు, తర్వాత భక్తులందరికీ పంచుతారనమాట. ఒక్కొక్కసారి మనం ఏం చేస్తూ ఉంటాము? వండేసుకుంటాము, మనమే తినేస్తూ ఉంటాము. అది పాపం అని చెప్తున్నారు. వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే తింటున్నారు. అది భగవంతుడు ఇచ్చారు కాబట్టి మనం ఆయనకి సమర్పించి మళ్ళీ దాన్ని మనం ప్రసాద రూపంలో స్వీకరించాలి. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవ యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. ఈ దేహాలన్నీ కూడా మనకి ఏమవసరం? ధాన్యం అవసరం అనమాట. ఈ ధాన్యం మీద ఆధారపడి జీవిస్తాం మనం. ధాన్యం వల్ల వర్షం ఉత్పత్తి అవుతుంది. యజ్ఞాచరణ మూలంగా వర్షం కురవగా యజ్ఞము విద్యుక్త కర్తవ్యముల నుండి సంభవిస్తుంది. అందుకే మనకి యజ్ఞ చక్రం అని ఇక్కడ ఇచ్చారు చూడండి. అందరూ భగవంతుడి నుంచి వేదాలు వచ్చాయి. భగవంతుడు బ్రహ్మకి ఉపదేశించారనమాట మొత్తం ఈ వేదాలన్నింటినీ కూడా. బ్రహ్మ నారదుడికి, నారదుడి నుంచి వ్యాసదేవుడికి, ఇలా ఆ యొక్క గురుశిష్య పరంపర ద్వారా మనకి వేదాలు అనేవి ఇవ్వబడ్డాయి. వేదాలు కూడా 4 అందరికీ తెలిసినవే కదా. ఆ వేదాలలో ఉంటుంది మనం ఏం చేయాలి, ఏం చేయకూడదు, మన యొక్క విద్యుక్త ధర్మాలు ఏంటి అనేవి. అలా మనం మన యొక్క కర్తవ్యం మనం చేయడం ద్వారా
అది యజ్ఞంతో పోల్చబడుతుంది అనమాట. అదే నిజమైన యజ్ఞం. ఆ యజ్ఞాల ద్వారా వర్షాలు కురుస్తాయి. అంటే ఎవరి పని వాళ్ళు సక్రమంగా అన్నీ చేస్తూ ఉంటే వర్షాలు సక్రమంగా వస్తాయి. ఆ వర్షాల వల్ల ధాన్యం అనేది పండుతుంది. ఆ ధాన్యం మనం ఆహారంగా తీసుకుని మళ్ళీ దాన్ని భగవంతుడికి సమర్పించి మనం తీసుకోవాలి. అది నిజమైన యజ్ఞ చక్రం అన్నమాట. ఏవం ప్రవర్తితం చక్రం నానువర్తయతి హయః అఘాయురింద్రియ రామో మోఘం పార్థ సజీవతి. ఓ అర్జున, ఈ విధంగా వేదాలను నిర్ణయించబడిన యజ్ఞ చక్రమును జీవితంలో అనుసరించని వాడు నిక్కముగా పాపమయ జీవనమునే గడుపుతాడు. అంటే వేదాల్లో ఏవైతే లేవో వాటికి విరుద్ధంగా, అంటే వేదాల్లో చెప్పబడి ఉంది ఏవి మనం చేయాలి ఏవి చేయకూడదు అనేవి, వాటికి విరుద్ధంగా చేసేవి అంటే వికర్మలు ఎవరైతే చేస్తూ ఉంటారో, అంటే ఈ యొక్క యజ్ఞ చక్రం ఏదైతే ఉందో దానిని చెయ్యకుండా వాళ్ళ యొక్క స్వార్థం కోసం చేస్తూ ఉంటారో వాళ్ళు పాపమయ జీవాన్ని గడుపుతూ ఉంటారు. వాళ్ళు వాళ్ళ యొక్క ఇంద్రియ ప్రీతికే జీవిస్తూ ఉంటారు. వాళ్ళ యొక్క జన్మ కూడా వ్యర్థంగా గడుపుతారు. యద్యదాచరతి శ్రేష్ఠః తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. శైలజ మాతాజీ, హరే బాబు, ఎస్ మాతాజీ. ఒక గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దానిని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని ప్రపంచమంతా అనుసరిస్తూ ఉంటుంది. అంటే ఎప్పుడైతే మనకి ముందు ఒక ఉత్తమైన వారు ఏదైతే వాటిని అనుసరించారో మనం కూడా వారి యొక్క అడుగుజాడల్లో ఎక్కువగా వెళ్తూ ఉంటాం. ఉదాహరణకి ఇక్కడ చూడండి, ఈయన ఒక లీడర్, అంటే ఒక ఉపాధ్యాయుడు అవ్వచ్చు, లేకపోతే ఒక పొలిటీషియన్ అవ్వచ్చు, ప్రజాసేవలో ఉన్న వీళ్ళందరూ కూడా ఏదైతే ఆచరిస్తూ ఉంటారో మిగతా వాళ్ళందరూ కూడా అదే ఆచరిస్తూ ఉంటారనమాట. ఇతను ఏం చెప్తున్నాడు పిల్లలకి, ప్లీజ్ డోంట్ స్మోక్ అని చెప్తున్నారు. కానీ ఆయన ఏం చేస్తున్నారు, స్మోకింగ్ చేస్తున్నారు. అందుకే వీళ్ళు ఏమంటున్నారు, ఫాలోవర్స్ అంటే పిల్లలు అవ్వచ్చు, లేకపోతే వాళ్ళని ఫాలో అయ్యే వాళ్ళు అనుయాయులు శిష్యులు ఎవరైతే ఉన్నారో వాళ్ళు ఏం చెప్తున్నారు, వీ విల్ డూ వాట్ యు డూ నాట్ వాట్ యు సే. అంటే మీరు ఏం చేస్తున్నారు, అంటే మీరు స్మోక్ చేస్తున్నారు, మేము కూడా అది చేస్తాము. మీరు ఏదైతే చెప్తున్నారో డోంట్ స్మోక్ అంటే మీరు స్మోకింగ్ చేయొద్దని చెప్తున్నారు, మేము అది వినము. ఎందుకంటే చెప్పేది అంతగా వినరు, ఆచరించేది చూస్తారనమాట. అలా ఉంటుంది. కాబట్టి అలాగే మనకి ఎగ్జాంపుల్కి మనం ప్రభుపాదుల వారిని చూడొచ్చు. మనకి ఫస్ట్ రోజు కూడా చూసాం కదా, ఆయన యొక్క గురువు గారైన భక్తి సిద్ధాంత సరస్వతి గోస్వామి వారు ఏం చెప్పారంటే, ఈ దేశ ప్రజలందరూ కూడా ఆ పాశ్చాత్య దేశాల వాళ్ళు, అంటే అమెరికా, అటువంటి బ్రిటిష్, అటువంటి దేశాలు ఏవైతే ఉన్నాయో వాళ్ళని అనుసరిస్తూ ఉన్నారు. వాళ్ళు జీన్స్ ప్యాంట్ వేస్తే మనం కూడా జీన్స్ ప్యాంటు, వాళ్ళు బ్యాగీ ప్యాంట్ వేస్తే మనం కూడా అటువంటి ప్యాంటు, లేకపోతే వాళ్ళ హెయిర్ స్టైల్ బేబీ కటింగ్ అని ఏవేవో కటింగ్లు చేస్తుంటే వాటిని చూసి మనం కూడా ఫాలో అవుతూ ఉండడం అనమాట. కాబట్టి వాళ్ళలాగా ఏదైనా స్పెట్స్, వెరైటీ స్పెట్స్ పెడితే మనం కూడా వాటిని, వాళ్ళు ఏదైనా హెయిర్ రింగులుగా పెడితే వాటిని చూసి మనలో కూడా కొంతమంది ఇట్లా. కాబట్టి ఆ పాశ్చాత్య దేశాల వాళ్ళు ఏదైతే చేస్తున్నారో మన భారతీయులు కూడా అదే చేస్తున్నారు. కాబట్టి ముందు నువ్వు వెళ్ళి వాళ్ళను మార్చితే ఆటోమేటిక్గా ఇక్కడ వాళ్ళు కూడా మారుతూ ఉంటారని చెప్పడం జరిగిందనమాట. ఎప్పుడైతే గురువు గారు చెప్పారో ప్రభుపాదుల వారు వెళ్ళారు, అదే ఆచరించి అక్కడ వాళ్ళందరినీ కూడా ఈ యొక్క కృష్ణ చైతన్యంలోకి తీసుకురావడము, వాళ్ళని ఎలా ఉండాలి ఎలా ఉండకూడదు ఇవన్నీ వాళ్ళకి చెప్పడం జరిగింది. కాబట్టి ఇప్పటికీ కూడా మనం చాలా చోట్ల చూస్తే ఇస్కాన్ సంబంధించిన డివోటీస్ రష్యన్ నుంచి లేకపోతే యుఎస్ నుంచి వాళ్ళందరూ నుదుటి మీద బొట్టు పెట్టుకుంటారు. వైదికమైన అంటే ధోతి, కుర్తా, పంచ ఇవన్నీ కట్టుకుంటూ ఉంటారు. అలాగే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ రోడ్ల మీద కూడా వాళ్ళు కీర్తనలు చేస్తూ మనకి ఇన్స్పిరేషన్గా వాళ్ళు జపిస్తూ ఉంటారనమాట భగవంతుని యొక్క నామాన్ని. అలాగే మనం శ్రీకృష్ణ భగవాను కూడా చూస్తాము. ఆయనకు గురువు అవసరమే లేదు. ఒక రకంగా చెప్పాలంటే ఆయన దేవాది దేవుడు, ఆయన భగవంతుడు. కానీ ఆయన సాందీపని ముని దగ్గరికి, ఆయన యొక్క ఆశ్రమంకి వెళ్ళి అక్కడ ఆ యొక్క విద్యాభ్యాసం అనేది చేయడం జరిగింది. ఎందుకు అంటే మనలాంటి వాళ్ళకి ఆయన ఆచరించి చూపించారు. ఆయన ఎలా ఉంటే మనం కూడా అలా ఉంటాం. కాబట్టి సహజమైన నాయకులు జాగ్రత్తగా వ్యవహరిస్తారు. ఎందుకంటే వాళ్ళని చూసి మిగతా వాళ్ళు ఫాలో అవుతుంటారు. కాబట్టి ఎవరు ఆ సహజమైన నాయకులు? తల్లిదండ్రులు, ఉపాధ్యాయులు, దేశాధినేతలు ఎక్సెట్రా. కాబట్టి మనం మన నాయకుని జాగ్రత్తగా ఎంచుకోవాలి. ప్రభుపాదుల వంటి విశ్వసనీయమైన భక్తులను లేదా వేదాల్లో తెలిపినట్టు వ్యక్తులను ఎంచుకోవాలి. అంటే మనం గురువుని స్వీకరించాలి, గురువుని ఫాలో అవడానికి ప్రయత్నించాలన్నమాట.
నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తమవాప్తవ్యం వర్త ఏవ చ కర్మణి. ఓ పార్థ, ముల్లోకాల్లోనూ నేను చేయవలసిన పని ఏమీ లేదు. భగవంతుడే చెప్తున్నారు. అసలు ఈ ముల్లోకాల్లో భగవంతుడు చేయవలసిన కర్మ ఏదైనా ఉందా? ఏది లేదు. కానీ నాకు లేనిది కానీ కావాల్సింది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. ఆయన చూస్తే నందమహారాజు యొక్క చెప్పులను కూడా నెత్తి మీద పెట్టుకుని అంటే ఆయన తండ్రికి ఒక పుత్రుడిగా ఎలా సేవ చేయాలో మనకి చూపిస్తున్నారు. అలాగే తల్లికి ఆయన సేవలు చేస్తూ ఉండేవాళ్ళు. అలాగే అర్జునుడికి ఒక ఆయన ఒక రథ సారథిగా ఉన్నాడనమాట. అంటే ఒక రథ సారథ్యాన్ని ఒప్పుకున్నప్పుడు ఆయన ఏమి అంటే మనం ఫస్ట్ చూసాం కదా, ఒక లెఫ్ట్కి వెళ్ళాలి అంటే తంతూ ఉంటారు, రైట్కి వెళ్ళాలి అంటే కాలుతో తంతూ ఉంటారు. కానీ ఆయన అవన్నీ కూడా చేశారు. ప్రకృతే క్రియమాణాని గుణైః కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యములు కూడా ప్రకృతి త్రిగుణముల చేతనే చేయబడును. కానీ జీవాత్మ మిథ్యాహంకారంతో కర్మలను తానే చేస్తున్నానని తలుస్తాడు. ఇదిగోండి ఇక్కడ చూస్తే ఈ 3 సత్వ రజస్ తమో గుణాలలాగా మనకి మాయ అనేది మనల్ని బంధిస్తూ ఉంటుందన్నమాట. ఒక కొన్ని దారాలలాగా మనల్ని కట్టివేస్తూ ఉంటుంది. ఒక్కొక్కసారి అటు లాగుతారు, ఒక్కొక్కసారి ఇటు లాగుతారు, ఒక్కొక్కసారి ఇటు లాగుతూ ఉంటారు. ఆ యొక్క గుణ ప్రభావం మన మీద ఎప్పుడు ఎలా ఉంటే మనం అలా అటు ఇటు తోలుబొమ్మలాడినట్లుగా ఆడుతూ ఉంటాం అన్నమాట. అందుకే మనలో మిథ్యాహంకారం అంటే మనలో ఒక దురహంకారం అనేది ఉంటుంది. నేనే చేస్తున్నాను, ఇది నా వల్లనే జరిగింది, నేను లేకపోతే అసలు అదంత బాగా జరగలేదు అనే మిథ్యాహంకారంతో మాట్లాడుతూ ఉంటాము. ఆ యొక్క ఆ యొక్క దాంట్లో ఉండిపోతూ ఉంటాము. నేనే గొప్ప అనే దాంట్లో ఉండిపోతూ ఉంటాము. రావణాసురుడిని మనం చూడొచ్చు. అతను చాలా శక్తివంతుడు. ఎంత పెద్ద పర్వతాలనైనా కూడా ఎత్తేయొచ్చు అనుకున్నాడు. అలాగే ఒకసారి కైలాసం పక్క నుంచి వెళ్తూ ఉన్నారంట. వెళ్తూ ఉన్నప్పుడు శివుడిని ఒకసారి శివుడిని మనం ఒకసారి దర్శనం చేసుకుందాము అని ఆయన అనుకుంటారు. ఆయన ఒకసారి కలవాలనుకుంటారు. కానీ ఆయన తపస్సులో ఉన్నారు. అప్పుడు నంది అంటారంట, ఇప్పుడు కాదు, ఆయన కలవాలి అంటే మళ్ళీ రండి మీరు, ఇప్పుడు ఆయన ధ్యానంలో ఉన్నారు, తర్వాత కలుస్తారు మిమ్మల్ని అని. కానీ ఈయనకి దురహంకారం ఉండిపోయింది. అసలు ఈ యొక్క కైలాస పర్వతాన్ని తీసుకెళ్ళిపోయిన ఆ లంకలో పెట్టేసుకుంటే నేను ఎప్పుడు కావాలంటే అప్పుడు శివుడితో మాట్లాడవచ్చు, నేను శివుడిని చూస్తూ ఉండొచ్చు. అట్లా అని ఆయన ఆ కైలాస పర్వతాన్ని లేపేయాలని ట్రై చేస్తారు. అంటే ఆయన యొక్క తీసుకెళ్ళిపోవాలని ప్రయత్నం చేస్తూ ఉంటారు. అది శివుడికి తెలియదా? శివుడు ఇంకా ఆయన యొక్క అహంకారాన్ని తగ్గించడానికి ఆయన యొక్క కాలి బొటన వేలుతో జస్ట్ ఆ కైలాస పర్వతాన్ని ఇట్లా నొక్కుతారనమాట. అప్పుడు ఆయన గొప్పగా పెద్దగా రోదిస్తారంట. అందుకే ఆయనకి రావణ అని ఆ పేరు అనేది వచ్చింది. కాబట్టి ప్రతి ఒక్కళ్ళు కూడా నేననే ఆ దురహంకారంలో ఉంటూ ఉంటాము. దాన్ని మనం తగ్గించుకోవాలి. అవన్నీ కూడా త్రిగుణాలకు లోబడి అవి ఆడిస్తున్నట్లుగా మనం ఆ యొక్క కర్మలని చేస్తూ ఉంటాం. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. వేరొకరి ధర్మాలను పరిపూర్ణంగా నిర్వహించడం కంటే దోషంతోనైనా స్వధర్మాలను నెరవేర్చడం ఉత్తమము. ఇతరుల ధర్మాలను నెలకొనడం కంటే స్వధర్మ నిర్వహణలో నాశనం మంచిది. ఎందుకంటే ఇతరుల మార్గమును అనుసరించడం ప్రమాదకరమైనది. ఇప్పుడు మనం చూస్తూ ఉన్నాము, చాలా మంది ఏంటంటే వాళ్ళకున్న ధర్మాన్ని వదిలిపెట్టేసి ఏవేవో పట్టుకుంటున్నారు, ఎటో వెళ్ళిపోదామని చూస్తున్నారు. అదంతా కూడా మూర్ఖత్వం. అది చాలా ప్రమాదకరమైనదని భగవద్గీతలో భగవంతుడు స్వయంగా చెప్తున్నారు. ఇదంతా చెప్పిన తర్వాత అర్జునుడు మళ్ళీ ఇక్కడ ఒక ప్రశ్న అడుగుతున్నారు. అర్జున ఉవాచ అథ కేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్ఛన్నపి వార్ష్ణేయ బలాదివ నియోజితః. అర్జునుడు పలికెను, ఓ వృష్ణివంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల మరి ఇటువంటి పాపాలు చేస్తున్నాడు? మనకి మన ఒకరు అడిగారనమాట ఫస్ట్ రోజే, మరి ఈ ఇంద్రియాలకి ప్రభువు కదా ఋషికేశుడు, మరి ఎందుకు ఆయన ఇట్లా ఈ ఇంద్రియాలని మొత్తం కంట్రోల్ చేసేయచ్చు కదా అని. అప్పుడు మనం ఏమైపోతాము, మనుషుల్లాగా ఆయన ఎట్లా ఆడిస్తే అట్లా ఆడుతూ ఉంటాము. కానీ ఆయన మనకి స్వేచ్ఛ అనేది ఇచ్చారనమాట. కాబట్టి ఇక్కడ అర్జునుడు కూడా అడుగుతున్నారు, మరి ఎటువంటి బలవంతం వల్ల ఇటువంటి పాపాలు చేస్తున్నారు ఇష్టం లేకపోయినా కూడా అని అడుగుతున్నారు. అంటే ఎటువంటివి? ఈ దురాశ అని, అటాచ్మెంట్స్, గర్వము, విద్యాహంకారము,
ఈ కోపము, క్రోధము, అసూయ ఇవన్నీ కూడా మనకి ఎలా వస్తున్నాయి అనేది అర్జునుడి యొక్క ప్రశ్న. దానికి మళ్ళీ భగవంతుడు చెప్తున్నారు, శ్రీ భగవానువాచ కామ ఏష క్రోధ ఏష రజోగుణ సముద్భవ మహాశనో మహాపాప్మ విద్యేనమిహ వైరిణం. శ్రీ భగవానుడు పలికాను, అర్జున అది కేవలము కామమే, అది రజోగుణం వల్ల కలిగి తరువాత క్రోధముగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచమును కబలించే పాపమయ శత్రువు. మహాశనో మహాపాప్మ, గొప్ప ఇది క్రోధంగా పరిణమిస్తుంది. అది ప్రపంచాన్ని కబలించే పెద్ద పాపమయ శత్రువు. ఏంటి అది? రజోగుణం, కామము, క్రోధము, ఇటంతా కూడా మనకి రజోగుణం వల్ల అనేది వస్తూ ఉంటుంది. మనం చూడొచ్చు మృగారి అని మీరందరూ కూడా వినే ఉంటారు. ఆయన ముందేంటంటే అడవుల్లో ఉంటూ ఆయన ఆ యొక్క జంతువుల్ని, చిన్న చిన్న పక్షులు వీటన్నిటిని కూడా హింసిస్తూ ఉండేవాడు అనమాట. వాటిని సగం చంపి వాటిని అవి అలా గిలగిల కొట్టుకోవడం అట్లా చూస్తూ ఉంటే ఆయన ఆనందిస్తూ ఉండేవాడంట. ఒకసారి అటుగా వెళ్తూ నారద మహర్షి చూస్తారు, ఎందుకు చూసి ఎవరు ఇట్లా చేస్తున్నది, ఎందుకు ఇలా చేస్తున్నారు, ఇట్లా హింసిస్తున్నారు అని అడిగితే అప్పుడు ఆ మృగారు చెప్తారు, నేనే ఇలా చేస్తున్నాను అని. నువ్వు చంపితే వాటిని పూర్తిగా చంపేసావు, ఎందుకు వాటిని అలా హింసిస్తున్నావు అని అడిగి, అసలు ఇదంతా ఎవరి కోసం చేస్తున్నావు అని కూడా అడిగితే ఆయన నా భార్య పిల్లల కోసం అంటారు. మరి నీకు ఇదంతా పాపం వస్తుంది కదా, మరి వాళ్ళు నీ పాపంలో తీసుకుంటారా, భాగం పంచుకుంటారా అంటే ఆయన అడిగితే అది నీ కర్తవ్యము అన్నట్లుగా చెప్తారు. అప్పుడు ఆయన చెప్తారు, మరి ఇప్పుడు నేనేం చెయ్యాలి అని. అప్పుడు ఆ నారదుడు వాళ్ళు చెప్తారనమాట, అంటే వాళ్ళు మరి మాకేం సంబంధం లేదంటున్నారు కదా, మరి పాపం అంతా నువ్వే తీసుకోవాలి కదా, కాబట్టి ఇటువంటి ఈ యొక్క అంటే వికర్మలు, ఇటువంటి పాప పనులు చేయవద్దు అని చెప్తారనమాట. అప్పుడు అతను నిజంగానే ఒక గొప్ప భక్తుల్లాగా మారిపోయి ఆయన ముందే అడుగుతారు, మరి నేను ఏం చేయకపోతే మరి నా యొక్క ఎలా నేను ఈ కుటుంబాన్ని పోషించేది, నా పోషణ ఎలాగో అని. సరే నువ్వైతే మారు, చూద్దాము, అది జరిగిపోతుంది, భగవంతుడు అంతా చూసుకుంటారు అని. ఆయన సరే అని చిన్న అట్లా ఉండే వేటగాడు ఎప్పుడైతే నారదవారు చెప్పారు కదా అని ఒక గొప్ప భక్తుల్లాగా మారిపోయి ఒక ఆశ్రమంలో ఉంటూ ఆయన మారిపోతారనమాట. ఇది తెలిసిన ఊరి వారందరూ కూడా అరే అట్లా ఉండే ఒక గొప్ప వేటగాడు ఇట్లా అంత గొప్పగా మారిపోయాడు కదా అని ఆయన దగ్గరికి వెళ్తూ అట్లా చూడడానికి వెళ్ళేటప్పుడు కాళ్ళు చేతులతో వెళ్ళరు కదా, ఏదో ఒక ఫ్రూట్స్ లేకపోతే ఇటువంటివన్నీ తీసుకెళ్తారు కదా, ఆయన తీసుకెళ్లారనమాట. అట్లా తీసుకెళ్ళిన వాటన్నిటిని కూడా వచ్చిన వాళ్ళకి పంచిపెట్టేవాడు, ఆయన తీసుకునేవాడు, ఎవరికి ఎటువంటి హింస చేయకుండా అందరికీ కూడా ఈ భక్తిని ప్రచారం చేస్తూ అతను ఉండేవాడు అనమాట. అట్లాగే మనం ఇప్పుడు చాట్ బాక్స్ లో పెట్టారు కదా వాల్మీకి, ఆయన కూడా బోయేవాడు, అలాగే ఆయన అట్లా హింసిస్తూ ఉండేవాడు. ఆయనకి చెప్తారనమాట. అప్పుడు ఆయన మారిపోయి మరి ఏం చేయాలి అంటే రామ అనే నామాన్ని పలకమంటారు. రామ రామ అంటే అది కూడా ఆయనకి పలకడం రాక మరా మరా అని పలుకుతూ ఉండేవాడు. ఆఖరికి ఆ మరా ఎల్లా రామ అని ఆయన గొప్ప రామాయణాన్ని కూడా రచించడం జరిగింది. అంతా గొప్పవాడు అనమాట. ధూమేనావ్రియతే వన్హిః యథా దర్శో మలేన చ యథోల్బేనావృతో గర్భః తథా తేనేదమావృతం. పొగ చేత అగ్ని, మురికి చేత అద్దము, గర్భం చేత పిండము కప్పివేసినట్లుగా జీవుడు ఈ కామం అనే కోరిక యొక్క వివిధ దశలచే ఆవరించబడతాడు. ఎట్లా అయితే ఒక అగ్ని రగులుతూ ఉంది లోపల, అదంతా పైన చెత్త అదంతా ఉండడం వల్ల మనకేం కనపడుతూ ఉంటుంది, పొగ కనపడుతూ ఉంటుంది. కానీ దానికి ఏదైనా చిన్న గాలి తోడైతే అది ఒక బాగా ప్రజ్వలించే అగ్నిలాగా మండుతుంది అనమాట. అలాగే మనలో కూడా జ్ఞానం ఉంది, కానీ మన పైన ఏముంది, కామం అంటే కోరిక వల్ల మన యొక్క జ్ఞానం కప్పివేయబడి ఉందన్నమాట. మనం దాన్ని కనుక కోరికలను తగ్గించుకుంటే మన యొక్క లోపల ఉన్న ఆ జ్ఞానం కూడా అభివృద్ధి చెందుతుంది. అలాగే మురికి చేత అద్దం, ఇందాక చూసిన ఎగ్జాంపుల్ ఏంటి, మానవులకి వాళ్ళకి జస్ట్ కొంచెం చాలా సింపుల్గా మనము గాలి వేస్తే ఎలా అయితే అగ్ని వస్తుందో, అగ్ని ప్రజ్వలిస్తుందో, ఆ పొగ వెళ్ళిపోయి, అలాగే మనం కూడా కొంత మనలో ఉన్న జ్ఞానాన్ని మనం కనుక ప్రజ్వలింపజేయగలిగితే మనం కూడా అలాగే అభివృద్ధి చెందుతాము. నెక్స్ట్ ఇదేంటి, గర్భం, మురికి చేత అద్దం. అద్దం మీద మురికి ఉందనుకోండి, దాన్ని ఎవరైనా తుడవాలి, దానంతా తుడుచుకోలేదు, కాబట్టి జంతువుది అనమాట. అవి కూడా ఏంటి, అవి కూడా
వాటి మీద ఉన్న ఆత్మ సాక్షాత్కారంగా తెలుసుకోవడానికి మానవులకు ఉన్నంత బుద్ధి కానీ మానవులకు ఉన్నంత స్వతంత్రం కానీ వాటికి లేదనమాట. అవి చేరుకోవడం కొంచెం కష్టం. అలాగే ఆ గర్భం చేత పిండం కప్పివేసిబడినట్లు ఇది ఇంకా కఠినంగా ఉంటుంది కదా. ఎందుకు? ఇప్పుడు ఆ అద్దం మీద మురికన్నా మనం ఎవరో ఒకళ్ళని తొడవచ్చు, కానీ ఆ లోపల గర్భంలో ఉన్న శిశువుని మనం బయట ఉన్న వాళ్ళని కూడా ఏమీ చేయలేము. కాబట్టి వీటిని చెట్లుగా భావిస్తారు. ఎందుకంటే అవి కూడా కదలలేవు, ఎక్కడ ఉన్నాయో అక్కడే ఉండగలుగుతాయి. జంతువులన్నా సంచరిస్తూ ఉంటాయి అన్నమాట, వాటికి ఆ ఫెసిలిటీ కూడా లేదు. కాబట్టి ఇట్లా ఇక్కడ గర్భం చేత పిండము కప్పవేసబడినట్లుగా జీవుడు ఈ కామం అనే కోరిక యొక్క త్రివిధ దశలచే ఆవరింపబడతాడు. మొదటి దశలో అంటే కొంచెం మనకి అజ్ఞానం ఉంటే దాన్ని మనం సరి చేసుకోగలం. మరీ ఎక్కువగా ఉంటే కొంత కష్టం, మరి ఇంకా ఎక్కువగా ఉంటే ఆ కోరికలు ఇంకా ఎక్కువగా ఉంటే ఇంకా కష్టంగా ఉంటుంది. కాబట్టి తక్కువ పాపాలు చేసిన వాళ్ళకేమో మానవ జన్మ రావచ్చు, ఎక్కువ పాపాలు చేసే వాళ్ళకేమో జంతు జన్మ రావచ్చు, ఇంకా పాపాలు చేసే వాళ్ళకి అధమ జన్మ చెట్లలాగా ఇట్లా వచ్చే ఛాన్స్ ఉంటుంది. కాబట్టి మనకు చెప్తూ ఉంటారు గురువులు, 84 లక్షల జీవ జాతుల్లో ఉత్తమమైనది మానవ జన్మ, దుర్లభం మానవ జన్మ అని చెప్తూ ఉంటారు. కాబట్టి ఇది మనకి ఇప్పుడు వచ్చింది కాబట్టి మనం దీన్ని చాలా జాగ్రత్తగా వినియోగించుకోవాలి అనేది ఇక్కడ మనం చూడవచ్చు. ఎందుకు అంటే ఇప్పుడు జంతువులు మనము ఉన్నాము, అవి కూడా తింటాయి, మనం కూడా తింటాము. అవి కూడా రక్షించుకుంటే వాటిని, మనం కూడా మనల్ని రక్షించుకుంటాం, మన కుటుంబాన్ని రక్షించుకోవడానికి ప్రయత్నం చేస్తూ ఉంటాము. అవి నిద్రపోతే మనం కూడా నిద్రపోతాము. అవి కూడా పిల్లల్ని కంటాయి, మనం కూడా పిల్లల్ని కంటాము. కానీ వాటికి మనకి డిఫరెన్స్ ఏంటి? బుద్ధి అనేది. కాబట్టి మానవ జన్మలోనే ఈ బుద్ధి అనేది ఉండడం వల్ల మనం ఆ బుద్ధిని ఉపయోగించి ఏది చేయాలి, ఏది చేయకూడదు అని తెలుసుకొని జీవనాన్ని గడపాలి. ఇంద్రియాణి మనోబుద్ధి అస్యాధిష్టాన ఉచ్యతే ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం. ఈ కామానికి ఇంద్రియాలు, మనసు, బుద్ధి ఆశ్రయాలని చెబుతారు. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహదారులకు మోహం కలుగజేస్తున్నది. ఇప్పుడు మనంతా కూడా ఒక పెద్ద గొప్ప రథం లాగా చూస్తే, సోల్ అంటే మనం ఇక్కడ ఉన్నాము, మన బుద్ధి ఏంటి? ఆ రథాన్ని నడిపేవాడు అనమాట, ఆ ఇంటెలిజెన్స్ అనేది. ఆ పగ్గాలేంటి? మైండ్. ఈ సెన్సెస్ ఏంటి? ఈ గుర్రాలు అనమాట, 5 గుర్రాలు, మనకి 5 ఇంద్రియాల లాగా. ఆ ఇంద్రియార్థాలు అంటే వాసన చూడడము, రుచి చూడడము, అలాగే ఇంకా వేటినన్నా చూడడము, వేటినన్నా వినడము, స్పర్శ, ఇవంతా కూడా వాటి యొక్క ఇంద్రియార్థాలు అనమాట. ఆ ఇంద్రియార్థాలు మనల్ని ఎప్పుడు ఎటుకో వైపుకి లాగుతూ ఉంటాయి, అవి ఇంద్రియాలను లాగుతూ ఉంటాయి. ఆ ఇంద్రియాలు అటు వెళ్ళిపోతూ ఉంటాయి అనమాట, వాడు చూసిన వైపు కానీ అవి విన్న వైపు కానీ ఎటేటో వెళ్ళిపోతూ ఉంటాయి. అంటే మన కన్ను, ముక్కు ఏవేవో చూడాలనుకుంటే, ఏవేవో వాసన చూడాలనుకుంటే, ఏవో తినాలనుకుంటే ఇట్లా అనమాట, గుర్రాలాగా అటు ఇటు పరిగెడుతూ ఉంటాయి. కాబట్టి ఈ పగ్గాలనేవి కనుక ఆ గుర్రాలని కంట్రోల్ చేయగలిగితే, మరి ఆ పగ్గాలను ఎవరు కంట్రోల్ చేయాలి? బుద్ధి కంట్రోల్ చేయాలి. అప్పుడు ఆ రథం అనేది కరెక్ట్ ప్లేస్కి చేరుకుంటుంది. లేకపోతే గుర్రాలు ఒక గుర్రం అటు ఒక గుర్రం ఇటు ఎటేటో పరిగెడుతూ ఉంటే ఆ యొక్క రథం అనేది ముందుకు వెళ్ళదు, ఆ ఎటేటో అయిపోయి పతనం చెందుతుంది. కాబట్టి మనమందరం కూడా భగవద్గీత తెలుసుకోవాలని ప్రయత్నం చేస్తున్నాము. అంటే మనం మన బుద్ధిని ఉపయోగించి మన మనస్సుని, అలాగే మన ఇంద్రియాలని మనము సరైన దారిలో పెట్టాలని చూస్తూ ఉంటాము. కానీ ఇదే టైంలో చాలామంది ఏం చేస్తూ ఉంటారు? ఏ సినిమాలను, షికార్లను, టీవీలో ప్రోగ్రామ్స్, ఇవన్నీ అంటే వాళ్ళ యొక్క సెన్సెస్ ఏవైతే కోరుకుంటూ ఉన్నాయో వాటిని చూస్తూ దాన్నే ఎంజాయ్ అనేది అనుకుంటూ ఉంటారు. మనకి ఇంద్రియాలకు కావాల్సింది సుఖం అనమాట, అలాగే మన మనసుకు కావాల్సింది శాంతి. కానీ మన ఆత్మకి మనం ఇవ్వాల్సింది ఆనందము. ఆత్మ ఆనందాన్ని కోరుకుంటుంది. తస్మాత్త్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. ఓ భరతవంశ శ్రేష్ఠుడా అర్జున, అందువల్ల మొట్టమొదట ఇంద్రియాలని చెప్పు చేతుల్లో ఉంచుకుని జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనే పాపిని పారద్రోలు. కాబట్టి మనం తెలుసుకోవాలి, మొట్టమొదట ఇంద్రియాలని నీ చెప్పు చేతుల్లో పెట్టుకోమని అర్జునుడితో పాటు మనకు కూడా చెప్తున్నారనమాట. జ్ఞానము ఏంటి, విజ్ఞానం ఏంటి, వాటిని నాశనం చేసే ఆ కామం అనేది ఎలా మనం పోగొట్టాలి అనేది తెలుసుకోవాలి అని చెప్తున్నారు.
మనం ఇక్కడ చూస్తే మొట్టమొదటి మన ఇంద్రియ భోగ వస్తువులు, వాటిపైన ఇంద్రియాలు అనేవి ఉంటాయి అన్నమాట. ఆ ఇంద్రియాల పైన ఉండేది మనస్సు, మనస్సు పైన ఉండేది బుద్ధి, బుద్ధి పైన ఉంటుంది ఆత్మ, ఆత్మ ఆనందాన్ని కోరుకుంటుంది. కాబట్టి బుద్ధి మనసుని కంట్రోల్ చేయాలి, మనస్సు ఇంద్రియాలను కంట్రోల్ చేయాలి. ఆ ఇంద్రియాలు ఇంద్రియ భోగ వస్తువులు ఏవైతే ఉన్నాయో వాటిని భోగించాలని ఆ కోరికల్ని తగ్గించుకుంటూ ఉండాలి. కాబట్టి శరీరం కన్నానేమో ఉన్నతమైనది మనసు, మనసు కన్నా ఉన్నతమైనదేమో బుద్ధి. కాబట్టి ఆ బుద్ధి కంటే ఉన్నతమైనది ఆత్మ అని చెప్తున్నారు. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మన జహి శత్రుం మహాబాహో కామరూపం దురాసదం. ఓ మహాబాహులు కలవాడా, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనసు నిలకడ చేసుకుని కామరూపంలో ఉన్న బలీయమైన శత్రువుని సంహరించు. నువ్వు క్షత్రియుడు కదా, మరి వేటిని ఏంటి సంహరించాలి? ఆ శత్రువులు ఏంటి? కామరూపంలో ఉన్న ఆ బలీయమైన శత్రువుని సంహరించమంటున్నారు. ఎలా? బుద్ధి. అలాగే ఆ బుద్ధితో మనసుని నిలకడ చేసుకుని ఆ యొక్క శత్రువుని సంహరించమని చెప్తున్నారు. ఈయన పేరేంటంటే హరిదాస్ ఠాకూర్ అన్నమాట. ఈయన రోజు కూడా భగవంతు యొక్క నామాన్ని జపిస్తూనే ఉండేవాళ్ళు. రోజుకి 2 గంటలు మాత్రమే, ఆ 2 గంటల్లోనే మిగతా పనులన్నీ చేసుకునేవాళ్ళు ఆయన. మిగతా 22 గంటలు కూడా భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉండేవాళ్ళు. ఈయన ముఖ్యంగా ఏంటంటే ఒక మహమ్మదీయుడు. కాబట్టి వాళ్ళ యొక్క వర్గం వారు ఏంటంటే, ఈయన ఒక మహమ్మదీయుడు అయి ఉండి ఇటువంటి హరినామాన్ని జపిస్తున్నాడు అని వాళ్ళందరూ కూడా ఇతని మీద కక్ష కట్టి అతన్ని అంటే ఒకళ్ళు మారితే మళ్ళీ అందరూ అటువైపు వెళ్ళిపోతారు అది అని వాళ్ళు ఆయన దగ్గరికి ఒక వేషిని పంపిస్తారు, ఒక అందమైన వేషిని పంపిస్తారు. సరే, ఆవిడ వెళ్తుంది, వెళ్ళి ఆయన్ని డిస్టర్బ్ చేయాలని చూస్తుంది, అక్కడే కూర్చుంటుంది. ఆయన మంత్రాన్ని ఆపి నా కోరికను తీర్చమంటూ ఉంటుంది. సరే, ఆయన చెప్తూ ఉంటారు, సరే నీ కోరికను తీరుస్తాను, నాది ఇంకొంచెం జపం ఉంది, అయిపోగానే తీరుస్తాను, వెయిట్ చేయమంటారు. సరే, ఆవిడ వెయిట్ చేస్తుంది. అలాగే అర్ధరాత్రి అయిపోతుంది, ఆయన జపం అవ్వలేదు. జస్ట్ అప్పుడే అయిపోతుంది చూస్తే మళ్ళీ తర్వాత రోజు స్టార్ట్ అయిపోతుంది. అమ్మ సారీ, మళ్ళీ నేను నా జపం స్టార్ట్ చేయాలి, నిన్నటి రోజు నిన్న అయిపోయింది, ఈ రోజు నేను మళ్ళీ స్టార్ట్ చేయాలంటారు. మళ్ళీ సేమ్ అలాగే. అలా కొన్ని రోజులు గడిచే కొద్దీ ఆవిడ ఇంక అంటుంది, నాకు కూడా ఒక మాల ఇవ్వండి స్వామి, నేను కూడా చేసుకుంటాను, మీరు ఎలాగో నా కోరిక తీర్చట్లేదు అని. సరేనా, ఆవిడకి కూడా ఒక మాల ఇచ్చారంట. ఆవిడ కూడా జపం చేసి గొప్ప భక్తురాలు అయ్యారంట. కాబట్టి అలా బుద్ధితో మనం మన యొక్క మనసును నిలకడ చేసుకుని ఆ కామాన్ని అటువంటి శత్రువుని సంహరించాలి అని చెప్తున్నారు. దానికి ఆయన చేసిన మంత్రం కూడా ఏంటి? హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. రోజుకు 3 లక్షల సార్లు ఆయన ఆ నామాలను జపిస్తూ ఉండేవాళ్ళంట, భగవంతుని యొక్క నామాలను. కాబట్టి దాన్ని మనం ఏం చేయాలి? భగవద్గీత ఇటువంటి ఆధ్యాత్మికమైన దాన్ని, ఇటువంటి బుక్స్ని కూడా మనం చదువుతూ ఉంటే మనకి ఆ యొక్క తత్వం కూడా వస్తుంది. కాబట్టి ఈ శత్రువుని ఎక్కడ కనుక్కోవాలి, అలాగే దాన్ని ఎలా ఓడించాలి? ఆ యొక్క శత్రువు ఎక్కడ ఉంటుంది? మన ఇంద్రియాలు. కాబట్టి మనము ఆ నియమిత పద్ధతులతో కనుక మనం చేస్తూ ఉంటే మనం ఇంద్రియాలను కంట్రోల్లో పెట్టుకోవచ్చు. మరి మనసుకు మనం ఏమి చేయాలి? మనసుని ఎల్లప్పుడూ కూడా భగవంతుని యొక్క నామాలని జపించే యొక్క దాంట్లో మనం మనసుని లగ్నం చేయగలగాలి. మరి బుద్ధికి మనం ఏం చేయాలి? ఆ యొక్క భగవద్గీత, రామాయణం, భాగవతము ఇటువంటి శాస్త్ర ఆధ్యాత్మిక జ్ఞానాన్ని మనం ఇవ్వాలి. అంటే కామం నివసించే స్థానాల ఇంద్రియాలు, మనసు, బుద్ధి. కాబట్టి కామ నియంత్రణ, ఆత్మ జ్ఞానాన్ని ఇవ్వాలి, ఆత్మకి ఆధ్యాత్మిక బుద్ధి తెలుసుకోవాలి, ఆధ్యాత్మికమైన బలాన్ని ఇవ్వాలి. ఇంద్రియాలను నియంత్రించడము ద్వారా కామాన్ని జయించాలి. మనస్సుని హరినామ జపంలో చేయడంలో మరియు భగవద్గీత చదవడంలో నిమగ్నం చేయాలి. కాబట్టి మనం ఈరోజు ఏం తెలుసుకున్నాము? త్యాగము. అర్జునుడు అడిగారు కదా, దానికి భగవంతుడు చెప్పారు, కర్మను త్యాగం చేయవద్దు, కర్మ ఫలాలని త్యాగం చేయి. దానికి కూడా మనం ఒక స్టోరీ అనేది చూడొచ్చు. ఏదైతే ఒక తండ్రి ఒక పిల్లవాడికి చెప్తారనమాట, ఆయన బాగా చదువుకుని జాబ్ వస్తుంది, బాగా సంపాదిస్తూ ఉంటారు. ఆయన అడుగుతారు ఆయన తండ్రి, అంటే ఆయన ఎక్కడో దూరాన ఉన్నారు, నీకు నీ బట్టలకి కానీ నీ తిండికి కానీ ఎంత అవసరమో అంత ఉంచుకుని మిగతాది నా అకౌంట్లో వేసేయని. సరే అని ఆయన వేస్తూ ఉంటారు, నెల నెల అట్లాగే చేస్తూ ఉంటారు అనమాట. కానీ ఆయన ఫ్రెండ్స్ ఏమో బాగా దురలవాట్లు చేసుకుని ఆ వచ్చిన జీతం అంతా కూడా వ్యసనాలకి వాటికి వీటికి వాడేస్తూ ఉంటారు. అయితే కొంతకాలానికి ఆయన ఒక కొడుక్కి మ్యారేజ్ చేస్తారు. చేసిన తర్వాత అప్పుడు చెప్తారనమాట,
ఇప్పుడు నువ్వు ఎప్పుడెప్పుడైతే నాకు ఎంతెంత పంపించావో మొత్తం కూడా ఇప్పుడు నీ అకౌంట్కి నేను ట్రాన్స్ఫర్ చేస్తున్నాను. నీ లైఫ్ నువ్వు చాలా జాగ్రత్తగా ఇప్పుడు జీవించు అని ఆయన మొత్తం ఆయన అకౌంట్కి ట్రాన్స్ఫర్ చేస్తారనమాట. అప్పుడు ఆ కొడుకు అడుగుతారు, ఇన్నాళ్ళు ఎందుకు మరి అలా అప్పుడు అలా తీసుకుని ఇప్పుడు ఇలా ఇస్తున్నారు అని. అప్పుడు ఆయన చెప్తారు, అప్పుడు నీకు తెలియని వయసు, ఇంత డబ్బు నీ చేతిలో ఉంది కదా అని ఇష్టం వచ్చినట్లుగా వాటిని ఖర్చు పెట్టేసి వాడేస్తూ ఉంటావు. కాబట్టి ఇలా చేయడం వల్ల ఇప్పుడు నీకు నీ ఫ్యామిలీ, నీ కుటుంబం నీకు కూడా ఏర్పడింది కాబట్టి నువ్వు చాలా జాగ్రత్తగా నువ్వు వాడుకుంటావు అని. కాబట్టి అలాగే మనం కూడా ఏంటి కర్మఫలాలను మనం భగవంతుడికి సమర్పించేస్తే మన కర్మఫలాలని భగవంతుడు ఎప్పుడు ఎలా మనకి ఇవ్వాలో భగవంతుడికి తెలుసు, వాటిని మనకి అలానే ఇస్తారు. అలాగే ఉన్నతమైన వాళ్ళు ఏం చేస్తే మిగతా వాళ్ళు కూడా అదే చేస్తారని కూడా మనం చూసాము. కాబట్టి నువ్వు గనక యుద్ధం నుంచి వెళ్ళిపోయావు అనుకో, అర్జున్ అంత గొప్పవాడే యుద్ధం వదిలేసి వెళ్ళిపోయాడు కాబట్టి నేను వెళ్ళిపోతే తప్ప అని మిగతా వాళ్ళు కూడా వాళ్ళ యొక్క కర్తవ్య ధర్మాలను విడిచేసి వెళ్ళిపోతూ ఉంటారు. ఇప్పుడు ఆర్మీలో ఉన్న వాళ్ళు వెళ్ళిపోతే దేశానికే ఇబ్బంది, పోలీసు వాళ్ళు వాళ్ళ యొక్క ధర్మాన్ని నిర్వర్తించకపోతే సంఘానికి ఇబ్బంది, ఇటువంటి అంతా జరుగుతాయి. కాబట్టి మనం విత్తనం నాటడం అనేది మనం చేయాలి. అది చెట్టు వస్తుందా, దానికి ఫలాలు వస్తాయా, అవి నాకు అందుతాయా లేదా అనేది మనం ఆలోచించకూడదు. అది ఎలాగో వస్తాయి, అవి మనం భగవంతుడికి మన కర్మఫలాన్ని మనం భగవంతుడికి సమర్పించేస్తే అవి ఎలాగో మళ్ళీ భగవంతుడు మనకి ఇస్తారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇక్కడతో ఈరోజు మనకి 3వ అధ్యాయం కంప్లీట్ అయింది. రేపు 4వ అధ్యాయం చూద్దాము. 4వ అధ్యాయంలో ముఖ్యంగా ఏంటంటే భగవద్గీత గురించి చెప్తారు. అలాగే జ్ఞానయోగం అనమాట. మనకి జ్ఞానం, నిజమైన జ్ఞానం మనం ఎలా తెలుసుకోవాలి, ఏ కర్మలు చేయాలి, ఏ కర్మలు ఎలా చేయకూడదు అనేది కూడా రేపటి అధ్యాయంలో వస్తుంది. అది కూడా మనం చూడొచ్చు. అలాగే గురువు యొక్క ప్రాముఖ్యత, అలాగే మనం ఎటువంటి సంఘాన్ని తీసుకోవాలి, ఎటువంటివి వాటికి దూరంగా ఉండాలనేది కూడా మనం రేపటి అధ్యాయంలో